พระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน และก็สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร และก็สถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก จอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ห้าสถานีในช่วงเนี้ยพร้อมกั๋น ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ และก็รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเจียงใหม่ ก็มาปบปะกับปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงไปเถิงบ่าย 3 โมง และก็วันเสาร์ 4 โมงเถิง 6 โมงแมลง วันเสาร์ก็ได้เพิ่มนำสถานีนึ่ง ก็คือสถานีวิทยุล้านนาเจียงใหม่ หรือว่า CM 77 ก็ติดต๋ามฮับฟังได้ ก็เป๋นรายก๋านตี้จาวบ้าน ปี้น้องต้านผู้ฟังนำเอาสาระสะปะมาเล่าอู้สู่กั๋นฟัง มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟังได้สะปะด้วยอันปันเรื่องจากขะโยมเก่า สิ่งตี้เฮาจะลืมบ่ได้ ปี้น้องต้านผู้ฟัง เนื่องจากว่าสถานีวิทยุวัดฝายหินนั้น เมื่อบ่กี่อาทิตย์ผ่านมานี้ก็ได้มีเครือข่ายสายญาติธรรม นำโดยเถระครูบาอาจ๋ารย์หลายรูป หลายรูป หลายต๋น หลายองค์ เปิ้นได้ปาคณะญาติธรรมมาถวายเสาใหม่ เสาอากาศ เปิ้นฮ้องทาวเวอร์ ทาวเวอร์หยัง เฮาบ่เข้าใจ๋ ครูบาอาจ๋ารย์มันเป๋นหยังไงเนาะ เป๋นว่าเสาอากาศใหม่ แล้วก็ต้องมีก๋านทะนุบำรุงปี้น้องต้านผู้ฟัง โดยเฉพาะก้าน้ำก้าไฟหยังสะปะสะเปดสารพัดตลอด ถ้าบ่ได้ทะนุบำรุง ฟังไปฟังไปเดี๋ยวดักปิ้ง เพราะฉะนั้นก็ขอเจิญปี้น้องต้านผู้ฟังได้ร่วมอนุโมทนาบุญ ในก๋านทะนุบำรุง ฟังรายก๋านตางเฟซ ใผฟังรายก๋านตางดีดีทีวีน่ะ มันจะมีหมายเลขบัญชีของสถานีวิทยุออกตี้หั้น ตางเฟซตางไลน์เนี่ยมี หรือว่าสามารถโทรมาถามตางไลน์ตางเฟซได้ ถ้าต้านเข้าไปตางในเมืองก็พดไปตางวัดฝายหิน ไปเยี่ยมสถานี ปบปะต้านผู้อำนวยการสถานีได้ตี้วัดฝายหิน นี่ขอแจ้งบอกบุญ ปี้น้องต้านผู้ฟังได้ร่วมกั๋นอนุรักษ์ฮักษาไว้ซึ่งสถานีวิทยุแห่งนี้ ถ้าเฮาบ่จ้วยกั๋นฮักษาไว้ ปี้น้องต้านผู้ฟัง ก็เดี๋ยวเปิดหาบ่ปะ ไหลไปตางใดก็ได้ กำเก่า กิ๋นหื้อปอต๊อง ย่องหื้อปอตั๋ว กั้นจักใค่หัว ก็หื้อใค่หัวแต๊ๆ กิ๋นอะหยังก็กิ๋นหื้อมันปอดี กิ๋นหื้ออิ่มก็ปอละ บ่ต้องห่อตวย ฮะ นุ่งหรือแต่งย้อง ก็หื้อมันเหมาะสม หื้อมันเปิงกับตั๋ว อาจจะใส่สายเดี่ยว อะหยังก็แล้วแต่ หื้อมันเปิงกับตั๋วเก่า ปี้น้องต้านผู้ฟัง หื้อมันเปิง กันว่าใค่หัว หรือว่าหัวเราะ ก็หื้อหัวเราะแบบเต็มเสียงนะ บางคนหัว ใค่หัวบ่โป้นปากได้ กิ๋นหื้อเหมือนเปิ้น แต่อย่าไปกิ๋นเหมือนเปิ้น มีความหมายว่าหื้อฮู้จักประมาณต๋น กิ๋นอยู่ต๋ามฐานะของตนเอง เนี่ย ตี้มันก๋ายเป๋นปัญหาสังคม เพราะคนเฮาบ่กิ๋นต๋ามฐานะของตั๋วเก่า เก็บผัก เก็บบ่าเขือ หื้อเอาตึงควน มีความหมายว่า ทำหื้อมันเรียบร้อย จะไปเลือกเอาแต่สิ่งตี้มีประโยชน์กับตั๋วเอง ทิ้งสิ่งตี้บ่มีประโยชน์ไว้หื้อเปิ้นคนอื่น ก็กึ๊ดว่า เวลาไปเก็บผักเนี่ย หื้อเก็บตึงเครือ เวลาไปเก็บบ่าเขือนี่เอาตึงควน บ่ใจ้ว่าเก็บเอาก้าหน่วยละควนไว้หื้อเปิ้นคนอื่น กิ่วปูกิ่วดอยผ่อหัน ผ่อบ่หัน มีความหมายว่าภูเขาหรือว่าดอยนั้น เฮาผ่อหัน ปี้น้องต้านผู้ฟัง ของคนตี้ ทุกคนเนี่ย มีอยู่กับตั๋วคือวาสนาบุญ จะต๋าหยังตังหลายเหล่าเนี้ย ทุกคนเนี่ยผ่อบ่หัน โบราณอาจ๋ารย์เปิ้นเลยบอกว่าบุญวาสนาของคนเนี่ยมัน ต้านผู้ฟัง หรือมีแถมกำนึ่ง ตี้ครูบาอาจ๋ารย์เปิ้นมักจะกล่าวว่า ต๋ามีหน้า ผ่อหน้าบ่หัน เนาะ ต๋าเฮามีหน้าเนี่ย แต่เฮาผ่อหน้าบ่หัน อันนี้ก็เอามาฝากไว้เป๋นข้อกึ๊ด ไว้สะกิดเตือนใจ๋หื้อปี้น้องต้านผู้ฟัง อ่ะ จะเอานิทานมาเล่าหื้อฟังสักเรื่องสองเรื่อง เรื่องนี้เป๋นนิทานสมัยก่อนพุทธกาล เปิ้นบอกว่าความโลภกับความริษยา ความอิจฉาเนี่ย มันจะปาหื้อเฮาวินาศ ในสมัยก่อนพุทธกาล ยังมีหมู่บ้านแห่งนึ่งมีจายสองคน ซึ่งเป๋นสหายกั๋นมาตั้งแต่ละอ่อนละ ตั้งแต่เกิดมาละ คบกั๋น ต่างคนต่างก็เป๋นคนฉลาดตึงกู้ แต่มีอุปนิสัยแตกต่างกั๋น แถมคนนึ่งเป๋นคนขี้โลภนะ เป๋นคนขี้โลภ แบบบ่ไว้หน้าใผ ขอหื้อมันได้สมใจ๋มัน มีก๋านมีงานอะหยังตี้ไหน เป๋นต้องปะกับนายขี้โลภ มันตึงไปทุกงานอะ แต่ละงานถ้ามันได้หยังมันก็เอาละ แต่เปื้อนนำคนนึ่งมีนิสัยเป๋นคนชอบอิจฉาริษยาเปื้อนคนอื่นนะ ฮ้องได้ว่า เป๋นคนหัวหมอสุดๆ อะ ปี้น้องต้านผู้ฟัง ใผเยียะอะหยังทำอะหยังตี้ไหนตังใดเนี่ย บ้านเหนือบ้านใต้มันจะสอดฮู้ไปเหียหมด หันใผได้ดีกว่า หันใผตกอับ มันก็ว่า เปิ้นได้ดีกว่ามันก็ว่า ยิ่งถ้ามีใผล้ำหน้ามันซ้ำฮ้ายอะ มันจัง หาสิ่งตี้บ่ดี ค้นหาสิ่งตี้บ่ดีมาว่าหื้อเปิ้น กำว่าเล่าขวัญหรือนินทาคนอื่นเนี่ย สุดยอดเลย นายอิจฉาริษยาคนนี้ จ๋นจาวบ้านละแวกนั้นตั้งจื้อสองคนนี้ว่านายโลภ กำนายริษยา ตึงสองคนเนี่ย ปี้น้องต้านผู้ฟัง มีอยู่วันนึ่ง ตึงสองคนนี่ จวนกั๋นไปทำพิธีบวงสรวงเทพเจ้าผู้ศักดิ์สิทธิ์ ตี้เทวสถานแห่งนึ่ง เปื้อจะขอเทพเจ้าประทานลาภผลหื้อแก่ต๋น เมื่อทำพิธีบวงสรวงเสร็จ ปี้น้องต้านผู้ฟัง ในเวลานั้นเทพเจ้าจึงสำแดงฤทธิ์ ปรากฏต๋นต่อหน้าคนตึงสองคน สองสหายเนี่ย พร้อมกับกล่าวว่า ข้าชื่นชมในพิธีกรรม และความดีงามของเจ้าตึงสอง ข้าจักแบ่งปั๋นเครื่องพิธีกรรมตี้สูเจ้าตึงสองเอามาบวงสรวงข้าเนี่ย หื้อเทพองค์อื่นๆ เปิ้นได้เสวยพ่องนี่เนาะ แต่ว่าเจ้าตึงสองเนี่ยใค่ได้หยัง ก็ขอมาเต๊อะ เจ้าขอสิ่งใดข้าจะหื้อสิ่งนั้นน่ะ แต่ว่าถ้าใผขอก่อน ขอเต้าใดก็จะได้เต้าอั้นน่ะ คนตี้ขอทีหลังน่ะจะได้สองเต้าเนาะ เมื่อสองสหายได้ยินกำของมหาเทพกล่าวจบ นายโลภซึ่งเป๋นผู้ตี้มีความโลภจัด ปี้น้องต้านผู้ฟัง ด้วยความโลภมาก ก็กึ๊ดในใจ๋ว่า ถ้าเฮาขอก่อน ก็จะได้สิ่งตี้ขอเพียงส่วนเดียว เมื่อนายโลภกึ๊ดได้อย่างอี้ก็เลยกึ๊ดในใจ๋ว่า โอ้ เฮาจะขอทีหลังดีกว่า จะได้สองเต้าเนาะ เมื่อกึ๊ดได้ดังนั้นก็นั่งทำท่าเฉย ดูเชิงของเปื้อน ส่วนนายอิสา หรือว่านายริษยานี่ หันนายโลภนั่งเฉยอยู่ก็ฮู้ตันในความกึ๊ดและพฤติกรรมของเปื้อน ว่านายโลภจะต้องกึ๊ดเอาสองเต้าแน่ๆ เนาะ เพราะมันนั่งนิ่ง ก็คอยดูเปื้อน มันก็ยังนิ่งอยู่ บ่ดิ้นบ่ต้วงบ่ทำท่าหยังสักอย่าง เอาอี้ดีกว่า เมื่อมันใค่ได้สองเต้าก็หื้อมันเอา เฮาจะเป๋นคนขอก่อน อี้เนาะ เมื่อกึ๊ดดังนั้นก็อธิษฐานขอพรจากเทพเจ้าต๋ามตี้กึ๊ดไว้ ว่าข้าพเจ้า ข้าแด่เทพต๋นผู้ศักดิ์สิทธิ์ หากว่าพระองค์เปิงใจ๋ในเครื่องพิธีกรรมตี้ข้าเจ้านำมาถวายสังเวย และปรารถนาจะอนุเคราะห์ข้าพเจ้า ข้าพเจ้าขออธิษฐานขอหื้อดวงต๋าของข้าบอดไปข้างนึ่ง อี้เนาะ เมื่อนายริษยาอธิษฐานจบ ปี้น้องต้านผู้ฟัง ต๋าก็บอดไปข้าง แล้วก็ถอยออกมา ส่วนนายโลภฮู้สึกดีใจ๋ ยิ้มอยู่ในใจ๋ กึ๊ดจะเอาแต่ได้ จะเอาเปรียบเปื้อน ว่าคราวนี้ต้องได้สองเต้า ต้องได้สองเต้า จะต้องได้นักกว่าเปื้อน กึ๊ดไว้ต้องได้นักกว่าเปื้อน จึงเข้าไปตั้งจิตอธิษฐาน ในใจ๋ก็กึ๊ดว่านายโลภ ในใจ๋เนี่ยจะต้องขอแก้วแหวนเงินทองแน่ๆ บ่ต้องบ่ขออย่างอื่น ขอแก้วแหวนเงินทองนะ เพราะฉะนั้นเฮาจะขอสองเต้านะ จ้างมัน เข้าไปบ่เหลียวหน้าบ่เหลียวหลัง ตรงเข้าไปกราบเทพเจ้า พร้อมกับขอปอนว่า ข้าแต่เทพเจ้าผู้ศักดิ์สิทธิ์ ข้าขอเทพเจ้าจ้วย ข้าขอตั้งจิตอธิษฐาน เช่นเดียวกับนายริษยา เปื้อนของข้าขอไว้ เทพเจ้าก็กล่าวว่า เออ ได้ก้า จงเป๋นเช่นนั้นเถิด ทันใดนั้นปี้น้องต้านฟัง ดวงต๋าของนายโลภก็บอดตึงสองข้าง เพราะมันขอทีหลังเนาะ มันจะได้สองเต้าเหรอ นายริษยาขอดวงต๋าบอดไปข้างอะ นายโลภนี่กึ๊ดว่าจะขอสองเต้า ก็ไปขอเอาอย่างนายริษยาน่ะ ต๋าก็เลยบอดไปตึงสองเบื้อง ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า จงพอใจ๋ในภาวะแห่งต๋น จงพอใจ๋ในสภาพแห่งต๋น เป๋นสิ่งสำคัญตี้คนเฮาตังหลายควรนำปฏิบัติอย่างยิ่ง ความพอใจ๋ก็คือความพอใจ๋ในสิ่งตี้มี ปอใจ๋ในสิ่งตี้ได้ ในสภาวะและฐานะของต๋น หันความสำคัญของเปิ้นคนอื่น บ่เอาเปรียบใผ บ่ดูถูกใผ บ่อิจฉาริษยาใผ เป๋นผู้ตี้มีสติวางเฉย ถ้าใผปฏิบัติได้ก็จักอยู่เย็นเป๋นสุข ปี้น้องต้านผู้ฟัง นี่ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ แถมเรื่องนึ่ง ความกตัญญูกตเวทิตาคุณ หรือความกตัญญูกตเวที กับความวิริยะอุตสาหะพยายาม ในสมัยก่อนพุทธกาลหลายปันปี๋เมินมาแล้ว ตี้เมืองสาวัตถีมีครอบครัวนึ่ง มีอาชีพทำไร่ทำนา มีฐานะปออยู่ปอกิ๋น ต่อมาผู้เป๋นมารดาต๋ายไป คงเหลือแต่ป้อและลูกตี้เป๋นป้อจายนึ่งคน ตึงสองป้อลูกอยู่สู้จีวิตกั๋นมาหลายปี๋ จ๋นลูกชายเจริญเติบโตเป๋นหนุ่ม อยู่มาวันนึ่งผู้เป๋นป้อได้ล้มป่วย ผู้เป๋นลูกก็พยายามหาหมอมาฮักษา ฮักษาอย่างใดอาก๋านป่วยของป้อก็บ่ดีขึ้น มีอาก๋านทรุดหนักขึ้นเรื่อยๆ ต่อมามีอยู่วันนึ่งผู้เป๋นป้อกึ๊ดว่าตั๋วเองตึงบ่รอดแน่ละ จึงฮ้องลูกป้อจายเข้ามาหา แล้วก็สั่งเสียว่า ลูกเหย ป้อถ้าจะมีจีวิตอยู่กับลูกบ่ได้แล้ว ก่อนตี้ป้อจะต๋าย ป้อจะขอฝากลูกไว้อย่างนึ่ง ขอสั่งไว้ ถ้าลูกทำได้ต๋ามตี้ป้อสั่งไว้เนี่ย ลูกจะสุขสบายในวันตังหน้า เมื่อป้อต๋ายไปแล้ว หื้อลูกแบกศพป้อเนี่ยไปฝังไว้ตี้ดอยม่อนตี้เก๊าเน่อ ลูกตี้เก๊าปู๊น ลูกจะต้องขึ้นดอยไปแปดม่อน ม่อนสุดท้ายคือม่อนตี้เก๊า แล้วป้อไปฝังดอยม่อนนั้นน่ะ ม่อนสุดท้ายนั้นน่ะ นะ บ่ากองสั่งเสียเสร็จ ผู้เป๋นป้อก็เสี้ยงจีวิตเนาะ ผู้เป๋นลูกก็ฮับปากฮับกำไว้แล้ว ผู้เป๋นป้อขาดใจ๋ต๋าย ผู้เป๋นลูกก็ทำต๋ามกำสั่งเสียของป้อ ได้ผลัดเปลี่ยนเสื้อผ้าหื้อศพป้อ แล้วก็หาไม้แคร่มาทำแคร่ห่อร่างของป้อ เมื่อจัดก๋านทุกอย่างเรียบร้อยก็แบกเอาศพของป้อออกจากบ้าน ขึ้นดอยขึ้นเขาไป ปี้น้องต้านผู้ฟัง ลูกตี้นึ่ง ลูกตี้สอง ลูกตี้สาม ลูกตี้สี่ เกือบจะบ่พ้นอะ ฮู้สึกว่าเหนื่อยและหนักขนาดอะ หันท่าจะได้ฝังศพป้อไว้ต๋ามดอยลูกตี้สามตี้สี่นี่ละ อินหอ เมื่อจะฝังก็มานึกเถิงกำสั่งเสียของป้อก่อนต๋าย ทำหื้อต้องอดทน แบกเอาศพของป้อต่อไป แม้นจะเหนื่อยหนักสักเพียงใดนะ ก็แบกขึ้นไปจากม่อนตี้สี่ ตี้ห้า ตี้หก ตี้เจ็ด พอเถิงม่อนตี้เจ็ดจะบ่ไหวทำเมาะ เอ๊ะ จะเอาศพป้อของเฮาฝังหื้อม่อนตี้เจ็ดนี่ดีก้า เมื่อกึ๊ดได้อย่างเอี้ย ปี้น้องต้านผู้ฟัง เสียงกำสั่งเสียของป้อก็ดังอยู่ข้างหูหั้นน่ะ ว่าหื้อเอาไปฝังม่อนตี้เก้า ม่อนตี้เก้า ก็ด้วยความกตัญญูอะ ได้ฮับปากป้อไว้ จ๋ำเป๋นต้องทนความเหน็ดเหนื่อย ทนแบกร่างของป้อ ศพของป้อ ขึ้นไปจ๋นเถิงภูเขาลูกตี้เก้า เมื่อพิจารณาดูสถานตี้ฝังศพของป้อเรียบร้อยก็วางศพป้อลงบนเนินแห่งนั้น และก็จัดแจงขุดหลุม เปื้อจะฝังศพของป้อ เมื่อขุดหลุมเสร็จก็จัดแจงเอาไม้แคร่ตี้ห่อหุ้มร่างของป้อออก เตรียมจะเอาศพของป้อนั้นลงหลุม ยังดอย หรือว่าภูเขาลูกตี้เก้าต๋ามกำสั่ง ในขณะตี้ก่ำลังจัดแจงเปลี่ยนเสื้อผ้าศพของป้ออยู่นั้น ฮู้สึกแปลกใจ๋เป๋นอย่างมาก เมื่อหันร่างศพผู้เป๋นป้อกลายเป๋นทองคำอะ ปี้น้องต้านผู้ฟัง เหลืองอร่าม จึงตั้งสติเอามือลูบคลำผ่อ จึงฮู้ว่าศพของป้อน่ะ บ่าเดี่ยวนี้กลายเป๋นทองคำเป๋นแท่งตึงตั๋วเลย ก็เลยยกมือไหว้แล้วก็แบกเอาทองคำซึ่งเป๋นศพของป้อนั้น ข้ามดอยเก้าม่อนน่ะ เดินทางกลับมาเถิงบ้าน ก็เอาทองคำไปแลกเป๋นเงิน ได้เป๋นจ๋ำนวนมากมายมหาศาล ทำหื้อเขาก๋ายเป๋นมหาเศรษฐีในเมืองสาวัตถีแห่งนั้นในพริบต๋า ในครอบครัวของเฮาตังหลายเนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นบอกว่ามีพระอยู่สององค์ ก็คือป้อกับแม่ ป้อกับแม่เป๋นพระประจ๋ำบ้านของลูก ลูกก็ต้องดูแลเอาใจ๋ใส่ป้อกับแม่ หื้อเปิ้นได้อยู่สะดวกสบาย ถือเอาป้อกับแม่เป๋นพระ เป๋นเตวดา ต้องเคารพปู๋จา เมื่อเปิ้นเถิงแก่กรรม ก็ทำบุญกุศลต๋ามก๋ำลัง เปื้ออุทิศส่วนบุญไปหื้อต้าน หื้อหมั่นนึกเถิงคุณของป้อกับแม่ ก็จะได้จื้อว่าเป๋นคนดี มีความกตัญญูกตเวทิตาคุณ ต่อป้อต่อ ผู้ใดปฏิบัติได้ ย่อมจักประสบความเจริญรุ่งเรือง เวลาไปเยียะก๋านทำงานอะหยังก็มีความเจริญรุ่งเรือง ปี้น้องต้านฟัง นี่ก็เอามาฝากนะ เอามาฝากไว้ ต่อไปก็จะเอากำสอนของคนแต่ก่อนมาอู้หื้อฟัง แต่ใผบ่ฟังก็ตึงจะอู้ เนี่ยใดมันอาจจ๋ำเป๋นต้องอู้จ๋นหมดเวลาเนาะ กำสอนปู่ย่าต๋ายายสมัยก่อน เปิ้นจะสอนหื้อลูกหื้อหลาน โดยเฉพาะในช่วงหรือในขณะตี้ผูกมือแต่งงาน เปิ้นจะสอนว่า กั๋นผัวเป๋นไฟ ก็หื้อเมียเป๋นน้ำ หื้อสลับกั๋น กั๋นว่าเมียเป๋นไฟ ก็หื้อผัวเป๋นน้ำ หรือว่าหื้อฝ่ายใดฝ่ายนึ่งเงียบเหียนะ กั๋นลองบ่เงียบ เดือดแน่เนาะ น้ำฮ้อนกับน้ำฮ้อน ถ้าฝ่ายนึ่งใจ๋ฮ้อน ฝ่ายนึ่งก็ใจ๋เย็นเหีย ก็เดี๋ยวมันดี คนเดียวมัน สมัยก่อนเนี่ย ผู้เฒ่าผู้แก่เปิ้นมักจะสอนลูกเต้าเหล่าหลาน บ่ว่าป้อจายแม่ญิงจะต้องฮักษามารยาท เป๋นต้นว่า นึ่ง ไฟในจะไปนำออก สอง ไฟนอกอย่านำเข้า หมายถึงว่าเรื่องในบ้านในจองเนี่ย บ่ดีเอาไปอู้ไปเล่าหื้อเปิ้นตังนอก แล้วก็เรื่องเปิ้นตังนอกก็บ่ดีนำเข้ามาอู้ในบ้าน เปิ้นฮ้องว่าไฟในอย่านำออก ไฟนอกอย่านำเข้า นะ ข้อตี้สาม จงหื้อปั๋นสิ่งของแก่คนตี้ควรหื้อ บ่ควรหื้อปั๋นสิ่งของตี้บ่ควรดีหื้อนะ ควรนั่งหื้อเป๋นสุข ควรนอนหื้อเป๋นสุข อันเนี้ยเป๋นกำสอนของคนสมัยก่อน และข้อสุดท้ายก็คือควรนบน้อม หรือว่านอบน้อมเตวดาในบ้าน ก็คือป้อกับแม่ ข้อนึ่ง ไฟในอย่านำออก มันมีความหมายว่าอย่านำเอาเรื่องในบ้านของตั๋วเก่าไปอู้ ไปเล่าหื้อเปิ้นคนอื่นฟัง เรื่องภายในครอบครัวตั๋วเอง จะนำไปอู้หื้อเปิ้นคนอื่นฟัง เปิ้นก็มาจ้วยหยังเฮาบ่ได้ ปี้น้องต้านผู้ฟัง เพราะมันเป๋นเรื่องของเฮา แล้วไฟตังนอกอย่านำเข้าบ้าน มันมีความหมายว่าจะไปนำเอาเรื่องตังนอกเข้ามาในบ้าน มันเป๋นเรื่องบ่ดี หรือว่ามันเป๋นเรื่องของเปิ้นคนอื่น มันบ่เกี่ยวกับครอบครัวเฮา อาจจะเป๋นตี้มาของก๋านทะเลาะวิวาทในครอบครัวของต๋น นี่เป๋นต้น จงหื้อปั๋นสิ่งของ หรือว่าแก้วแหวนเงินทอง อันเนี้ยเป๋นกำสอนของปู่ย่าต๋ายาย ครูบาอาจ๋ารย์ ปี้น้องต้านผู้ฟัง จงหื้อปั๋นสิ่งของ แก้วแหวนเงินทองแก่คนตี้ควรหื้อ นะ แล้วก็คนตี้บ่ควรหื้อมันก็มีเนาะ บางรายนี่ยามตกอับ แป๋งหน้าน้อยต๋าน้อย มาขอความจ้วยเหลือ บ่กองบ่จ้วยเหลือไปแล้ว บ่ยอมคืน เลยก๋ายเป๋นศัตรู๋ ปะหัวบ้านเว้นหางบ้าน เอาเข้าบ่ก๋ายหน้าบ้านเปิ้นกำแล้ว เมื่อตุ๊กข์จ๋นนี่ โอ้ มาหาเปิ้นเป๋นหน้าน้อยต๋าน้อย พอได้ไปแล้วจังเปิ้นอะ อันเนี้ยปี้น้องต้านผู้ฟัง ตี้คนเฒ่าคนแก่เปิ้นสอนไว้ ว่าจงหื้อปั๋นสิ่งของ หรือว่าแก้วแหวนเงินทองแก่คนตี้ควรหื้อนะ แล้วก็บ่ควรจะเอาเงินทองแก่คนตี้บ่ควรหื้อ ก็ลองพิจารณาผ่อ ควรนอนหื้อเป๋นสุข ถ้าเป๋นลูกญิงหรือลูกสะใภ้ บ่ดีนอนก่อนป้อผัวแม่ผัว หรือว่านอนก่อนผู้เป๋นป้อเป๋นแม่ของสามี ถ้าเป๋นลูกเขย ลูกจาย นี่เนาะ ไปเป๋นเขยบ้านเปิ้น ก็บ่ดีนอนก่อนป้อเมียแม่เมีย อันใดตี้ควรเยียะควรทำ อันใดตี้ควรเก็บ ควรผิ้วก็ผิ้ว ทำอะหยังอะหยังหื้อมันเรียบร้อยก่อน แล้วค่อยนอน ควรกิ๋นหื้อเป๋นสุขนะ ถ้าเป๋นลูกสะใภ้ ลูกญิง ก็บ่ควรกิ๋นข้าวหรือกิ๋นอะหยังอะหยังก่อนป้อผัวแม่ผัว ถ้าเป๋นลูกเขยหรือว่าลูกจาย หรือเฮาว่าเป๋นเขยบ้านเปิ้น ก็บ่ควรกิ๋นข้าวหรือว่ากิ๋นอะหยังอะหยังก่อนป้อเมียแม่เมีย กิ๋นอะหยังอะหยังก็หื้อผ่อเปิ้นพ่อง จะไปหันแก่กิ๋น จะไปกั๋วเสียเปรียบป้อเมียแม่เมีย อันเนี้ยคนเฒ่าเปิ้นสอนไว้ ข้อตี้สุดท้ายก็คือก๋านนอบน้อมเตวดาในบ้าน เตวดาในบ้านก็คือป้อเมียแม่เมีย ป้อผัวแม่ผัว หรือว่าป้ออุ๊ยแม่อุ๊ย ควรหื้อความเคารพยำเกรงอ่อนน้อม เจื้อฟังกำสั่งสอนของป้อและแม่ ป้ออุ๊ยแม่อุ๊ย หื้อปฏิบัติเปิ้น หื้อเปิ้นมีความสุข เพราะว่าป้อแม่ ป้ออุ๊ยแม่อุ๊ย เป๋นเตวดาในบ้าน ถ้าใผผู้ใดประพฤติปฏิบัติได้ดังตี้กล่าวมาแล้ว โบราณอาจ๋ารย์ต้านกล่าวไว้ว่า จักอยู่เป๋นสุข หิมาก้าขึ้น อายุมั่นยืนยาว 120 120 เน่อ ปี้น้องต้านผู้ฟัง ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมทำบุญเป็นกฐินสายสามัคคีบูรณะและปิดทองพระประธานในวิหารสามองค์ ทอดถวาย ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันอาทิตย์ที่ 25 ตุลาคม พุทธศักราช 2563 ขึ้น 9 ค่ำเดือนยี่เหนือ เวลา 10 นาฬิกา 19 นาทีเป็นต้นไป ก็ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมเป็นเจ้าภาพทำบุญทอดกฐินสามัคคี ผู้ที่จะร่วมบุญทอดกฐินติดต่อได้ที่วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตั้งแต่บัดนี้เป็นต้นไปจนถึงวันงาน ได้คุณงามความดีในอานิสงส์ของการบูรณะปิดทองพระประธานวิหารสามองค์โดยทั่วหน้ากัน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมทำบุญเป็นกฐินสายสามัคคีบูรณะและปิดทองพระประธานในวิหารสามองค์ ทอดถวาย ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันอาทิตย์ที่ 25 ตุลาคม พุทธศักราช 2563 ขึ้น 9 ค่ำเดือนยี่เหนือ เวลา 10 นาฬิกา 19 นาทีเป็นต้นไป ก็ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมเป็นเจ้าภาพทำบุญทอดกฐินสามัคคี ผู้ที่จะร่วมบุญทอดกฐินติดต่อได้ที่วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตั้งแต่บัดนี้เป็นต้นไปจนถึงวันงาน ได้คุณงามความดีในอานิสงส์ของการบูรณะปิดทองพระประธานวิหารสามองค์โดยทั่วหน้ากัน ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดง